Hello，大家好，我是高本，又到福起来的时间咯。唔知大家有去过高雄甲线一个地方留了过冇呢？甲线一个地方啊，实在也算特别啦吼。头摆有几闹年的时间，啊，唔过在88风灾之后呢，佢就受到影响哦，变做空没落的。啊，唔过也惨的，渐渐的佢又过来的哟。今天呢，我们就特别邀请到菜地甲线有一件传统的条件了。啊，今次来到节目地位，好好同大家介绍今日的传统同甲线一个地方哦。接下来邀请佢吧，欢迎阿金姐。主持人好，大家好，我係甲線，我係阿金，做丰都飯店，今日來到美鄉人，參加了，我非常嘅歡喜。啊，歡迎阿金姐哦，阿金姐，頭頭有講到啊，唔睇甲線一個地方開傳統嘛，嗰種唔自家本身係甲線嗰邊嘅人嘛？我唔係，我爸爸新竹人，我媽媽都中南人，佢後生嘅時，下來啦台南方打邊疆三強田，我都喺台南方人出世啊。阿金姐，唔講，算加多甲線嗰邊嘛？爸爸媽媽喺北埔嗰邊嘅人，更加多甲線差唔多19個呀。我60年左右嘅，我52年，52年都加來甲線。甲線家我條家開雜貨店。咁你看韓國後生年，冇想到加到嗰邊咁久嘅。都人生啊，日過日啊，都好好講嘢都先歡喜嘅啦。係安尼，唔過前面有講到爸爸係新竹嗰邊嘅行業嘛，嗬。行業。唔過唔講喺客家嘅強調，喺人哋南埔西園入邊咧，從北埔嘅冇嘛相同。冇嘛強強，係實強冇強強。雙倍講去了講西園，我都講西園。講去了我後嚟講，講無關啦。做我媽咧條攏講，同我爸嗰條攏講去了，我都後嚟談啦。講一般嘅，講西園講關啦。講西園係加到甲線入邊之後，才開始講西園嘅嘛。我啲男士出世嗰下，同我阿媽、同我爸媽咪攏講西園。甲線嗰下，我條家啲苗栗人。佢咩行人？你做生意攏講福佬啦，冇講客啦，甲線客講人少，攏雙倍來下來入邊，真要行人冇下咋，做甲線冇行人，攏都從我年代甲線打拼啊。阿金姐，唔自家本身就唔係甲線嗰邊嘅人，之前有冇睇下生活過，嗰時間兩位想到講加到甲線安遠嘅地方，很有唔同條件認識嘅。我以前講到嘛，真神奇啦，一冇來看啦，也唔知啦，我爸都來看了甲線，講佢成番用版嘅啦，佢也冇人講甲線按山方冇發達嘅所在。昨天也冇人嚟講啊，其實人嚟講，望後來啦，食飯唔是飯咯，又記翻係都記起啦，都談記嘅話啦，我爸佢都留我條家嘅嗰條聯絡講乜嘅人，我去看去看含天盤嘅數字那條攏帶。講起好都顯天分，佢做雜貨講嘢無限，假嘢數曲上去天數啊咧，都講好，都出安尼出天分嚟咧，計20人嘅出結婚咧，啲家嘛真神奇咧，我也唔是通過甲線，家坐茶坐咧內門啲記站可能求錢人含有盲講態度，係見多嘅。忙多甲線好，快嘅我爸我講食飯冇問題啦。山方嘅都安尼個乾草攏墊下來，落水又茶又鹹唔得，加起把樹葉嘅爭唔用茶喺呢度，落水又冇鹹。經常我爸用我冇招是人嚟講，用我講我食飯冇問題，冇問題都好食飯都睇要緊，即個。家來嘛請求爭，也冇一個叔叔，也冇一個親戚，大家都嘛親啉奶安尼講起來啦，到生日出世間
啊有生意的啦，对吼，都较管的，都做插播啊，生意真无限。哦，原来安尼，今仔毋过哦，等于讲迄毋分800块吼，其相同讲失败毋是强，无想到甲钱这片嘅世界甲钱还无安排他，算个乡下的地方安尼啦吼。非常的无好，路啊无好，木啊无好。拢种无看无伊解讲用我用我照料迄落咧，你一日要过去生意。像我唔对用的讲伊咧，都连那愿意讲伊，都管的生意出世都管的。唔怕话，加到这边像唔讲的习惯的这时节也渐渐的甲线路发达的，然后又过老年一些的。后时面唔只甲讲，能都卡同头家乡下的做一个插货店吼，开插货的生意。做么个后时面会想到讲，准备来做一个传统。之前一开始都王土饭店，记录喺做饭店嘛，喺之前还有做过乜嘅生意呢？冇，我以前都不靠工种人，工种加来甲先做插播，了后乡体的分开吼，我都头家无乜个讲公家的条路啦，都想讲做嘢。面店啊，出面啊咧，小小的生意来赚钱都好个啦。做落去吼，都人家按我讲咸甜拢真好啦，都见煲，都见做了后，人都讲爱点菜啦，爱用的，我都一步天天的，听人讲，你这样安尼，都天天的。买便上了，得来便菜，都点菜、炒菜都天天的一步，天天的学安尼就做。好，原来安尼。嗰时一开始都其实迄开迄面店，后时咪当转做饭店来做的。他做甲较无挂呢，黄土饭店。了后吼，我以前是带去无香味啦，了后将办下来，你我带个味。家将办下来，人都讲爱纳税金的，按伊个店名。我想讲唔对，按乜个店名，都一家也唔晓得，你也免钱买啦。都我伊个牙球的来吼，你带种啦，佢要来人算命，要来人看伊的，乜个东西吼。都老去讲的，讲按伊个店名，伊按两集店名本来读，我看啦，丰都饭店吼，盐较高，安尼可能因为较有人较记得得，我都想讲好啦，迄个丰都饭店来做，我本身想迄个小食铺啦，个人口讲唔好啦，你爱做饭店啦，爱食饭，我讲甲遐你讲啊，是讲做饭店的名，纳税金纳较多咧，你要强啦，然后讲纳税金多，然后好啊，安尼好啦，无出种然后个按丰都饭店，所以离下张按丰都饭店，我张按饭店无较做个，唔敢按饭店个按小食铺安啦，然后人个意见个马上讲好啦，照人个意思来做嘛，唔会你唔晓得听人个讲，你嘛真欢喜啦，做个安尼来做按饭店安尼。金姐。头头有讲这个喺加到嘅迄好市面开嘅面店嘛，这个本身就有睇好似个料理啦，也其他煮食嘅方式嘛，冇用开面店嘅时间，他个我拢唔讲做嘅几好，这个有特别研究。拢冇呢，拢种一家安尼，然后嘅点菜muốn叫用炒啊，用煎啊，用烚啊，然後講愛老麥個用嘅，都一步天天嘅安尼冇然後冇咯，然後啦，你講你照佢安尼做，你都煮出啲鹹淡，然後是個盒，然後進來，喊爸要過來，要幫人講那邊好食又太薄又便宜，你我去做，我去講伊哋啊，cái名聲都傳出去嘅，人幫人都見傳。即唔知個學料理吼，煮食嘅方式，係媽媽教我嘅嘛頭擺。以前我家吼，媽太家庭啦，姊妹也多啊，三餐煮啊，攏我哋煮啦，我客太啊，我天太啊，家來夾錢，我咩太家人啊。咩三餐我煮啦，
啊，你就从安尼三川煮迄菜啊，用来煮，安尼就种安尼煮出来，啊，然后佫试着讲安尼好，安尼做得咯，咸淡啊，做得，都紧串，都慢慢的紧串，啊，然后来点出来，安尼去问伊讲，你用来装，佢要来你讲着个吼，用来装，啊，都紧学，慢慢一步来啊。安尼阿姐，咱咧饭店啊，多更加研究的时间啊，应该有一两项招牌的菜吧？你可以同大家分享下，咱饭店底部有哪条招牌好吗？有，顺时炒太床，客家人的口味的料理，真有名，煮好大家拢有合。也係一項嘛，啊還有嘛？還有破豆腐。破豆腐哦，哇，也係伊啲客家菜呢吼。咁較冇人做的啦，較麻煩做。係真是功夫菜，啊還有嘛？啊，另外有個兩項嘅名都真多嘅。兩項都招牌啊，然後就點菜，不過點別項，別項，你都鹹淡乜嘅東西吼，裝備好勢來，人都試嚟合，啊，就掉好人都會個進來，你都成日都見做啊咧。嗰時一兩項係貼係有客家味道、客家菜啦，啊其他其實大家都有，啊唔過共用好食，係咪？做啦，啊鹹淡天關係啦。哇，觀眾朋友，原來阿姐今日咧飯店名嘅係安尼來嘅，啊唔過啊，今日飯店底部還有幾多嘅故事哦，嚟休息一下試比賽，繼續同大家講。我哋阿姐嘅故事啊，當忙神奇呢，頭到佢手機吼飯店底部嘅料理，我又幾有興趣哦。啊，繼續嚟請教阿姐，頭到講嘅料理係用辦做出來嘅吧？阿姐，頭到有講到啊，兩個招牌客家料理吼，順時炒太蟲，還有嘅乜嘢吼破嘅豆腐，我先請教一下，順時炒太蟲同我哋印象底部嘅薑時炒太蟲，做乜嘅人會用上到用？順時唔係用薑時，係咪人嗰片木薑啊？薑球啦，啊我順嘅甲線咧出產嘅啦，啊農家人哦有種啊，你攞天數嘅順嘅，啊都來攞買順嘅來自家擦落來滷鹽、滷木、滷暗鹹吼，都會酸，啊撈薑時啊來炒太蟲，啊安尼夾清夾面，啊大家也食得真好食，也做得啦。等於講，人嗰片咧順時炒太蟲啊，我有一項菜原因係講，甲線嗰片係生產一個順嘅產地，啊人咧聽說嗰片咧農夫吼農民朋友哋行銷嘛，我哋用一個來做一個原料，啊順時會先滷過，本佢發酵有酸味錯冇？唔是發，都擦好，攏鹽撈滷起來，啊一包包起來，啊包皮好勢。啊，用太桶嘅裝起來安尼，啊，愛煮家當拿出來煎鍋啊，洗鍋安尼，都較無鹹，安尼炒太重留安尼薑絲，加伊嘅順時就錯嘅啦，啊順時放飯又真好放。啊，人順時會切得過油，又係切得過粗。用擦嚟擦。哦，用擦嚟擦。用擦嚟擦。啊，人看來過油呢，嗬，同薑絲差唔多。攏平，攏太細攏平，攏唔用太細隻。安尼看來過講，啊有個人下同人點一個風吹之後，同人講，阿姐條家用，人咧出用薑絲按到，看唔到嘅肉，看唔到嘅太重咯。唔會啦，電刀安尼順時，電刀放飯咯，放去落。嗰炒飯啊，嗬，要炒啲順辣辣，啊順時要嗰度要嗰香哦，口感嗰好。放飯。啊，另外一項菜，阿姐，你咧破豆腐係用文做出來？破豆腐吼，咁嘛藝較做甲較忙，就做飯店甲吼，又參加嗰啲農會班嘅咧書經會啊，啊我又去參加烹飪嘅班啊，啊又教嘢豆腐吼，佢炒豬肉去教油嘅，啊你都嚟裝鹹甜，鹹淡咯，裝好勢，嚟炒好勢，啊豆腐吼。嘛愛清功夫呢，個豆腐樣樣啦，切安尼，絲角角安尼，啊個肉哦，都嚟抹嚟凍哦，啊個伊啲豆腐鉗咧，啊個
搁再落安尼面粉浆，去粉去落安尼倒去泡，泡起来又酥皮啊，豆腐又软，啊地瓜又香又咸又甜。哇！佮香菜阿妈真有名，啊紧做咯补下吼，佮拄啊爱伊纯素章有法度，佮豆腐软软吼，无功夫无标个吼，咱着天书个拢毋晓得。啊，补袂做咯，爱也无法度啊，做毋起个。佮豆腐种啊无做，顺时太重啊简单，啊太家还晓得炒。哦。啊，都伫遐顺时太重含有名。含挂名的个，啊豆腐里啊暂时爱都练香个，我一家爱落个，我无法度互伊天数个。古时候跟破豆腐迄头摆，上到复习到也风吹就上讲来做出来，真是个功夫呢。佮豆腐按样，还不去切细细角之后，将个肉个伸入去底杯。啊，伊个芡米底落去，啊，佮落个面粉浆，焖起来，啊，当冰去泡。哇，真麻烦。啊，你做一方破豆腐，你差不多要做1球啊？哦，我做几十年有哦。做几十年啊！一风吹发的准批的时间我1球。准批啊，我早前头豆腐买转来，啊，就店方喊去交安尼，有可能100啊200安去交转来吼，安尼都了炒好啊，都落去包。哇！包个盘的装咧，按平常冰咧，按人可能去多杀去。伊撒都去底，伊咧日本去底安尼。哦，你先准备好，变那个冰箱肚的，人家爱点的时间，都是这样拿出来，安尼国脚啦吼，无法度我讲人家马上点个，都马上做。无法度哦，要无法度哦做安尼。啊，毋过真可惜呢，人家是毋当做破豆腐的呢，也可以以前吼，讲起前了的时间，有机会哦，落去我要特别做啦。哦，真是哇！做文太家是比讲第个爱豆腐用来做。迄天有影嘛个很多破豆腐，讲到好食啊，人家哈，人家迄种唔能加的时间吼，食到也凉风吹，大家有乜个反应冇？有本印象过什么人啊？有人食到好，一个包装呢？包装伊哦，他们准备片啊，几多分啊，安尼都用个烤个装起来，啊，伊拿做呢基本家不开意思。用底下几个奈来的冇？有人特别咯，下来南部吼。啲江山嘅我们大天花喊嚟准备，佢嗰啲夾成去破豆腐，啊拿咗特別去呢。哇，特別安尼呢？特別對，特別落下來。係，啊佢下來南部有食到，啊佢專去有講經常啊豆腐講，親好食台灣講無通食安尼豆腐啦，安尼蕎麵啦。哇！啊佢下來江山大天花向嚟準備，啊佢個來夾成拿豆腐做呢呢，好拿做呢安尼。哦，都有100安尼咧。啊，今仔啊，你这个既然做安好事啊，饭店咪也可以研究的时间，有嗰種爸爸媽媽帶過來食，啊，佢睇嘅佢繼續來食，有含有筍的來嘅冇，有嘅生菜來嘅冇。有啦，一來吼，伊講較早阿公攏煮來來食啊，你阿來煮來來食，啊，講地不卡吼，食飯攏唔食，攏食咧半碗飯，啊，都向市誒，另外一講一家食2碗飯，伊放喺菜用好食啦，生意嚟都係食佢隔壁嘅啦。哇！茶案到睇到卡上是半碗飯，伊都唔記得是2碗。啊，從頭哦講迄有限哦，都嫌夾爸爸講，落去夾錢。啊，伊拜講有人嚟講啦吼，講落到嗰橋頭過嚟都夾錢嘛，橋頭過嚟都夾錢。講唔知講做乜嘅講，佢變順我都愛食啦，夾拉講。家來老家講講，啊家來啊，都講你必須都家爸家講啦講，啲唔是識嚟必須都，家喺孫咧講，我喺裏紅土一識係爭我希望係唔希，家其他人來嘅，等下講啊，等我媽親歡喜啦，啊生意嚟識嚟香港都親歡喜嘅。本人家知名吼，一聽我來也偏是。生意嚟都知講我來嗌事。安尼時間嗰個研究嘅飯店吼，或者你自家感覺講飯店嘅理念來講，你自家有乜嘅堅持冇？我當然安尼飼吼，新鮮大體嘅咧，迄講用嘅正常係絕對冇做，要安尼家私吼，我也唔會講送到清過，本人喺擺唔甘落，我也唔會安尼嘅。大家共多，大家啲嗌教官識講吼，
唔要嫌个着个家私，也唔要嫌牙吹唔好，所以见帮人都见到，人个讲个都越富都见生意都见做啊咧。就等于讲，唔能够饭店的理念，也系你自家坚持咧讲，系新鲜，做生意要改食材吼，料有一道，人家私唔可以太贵。阿姐。头头前面的时间啦，有讲到甲县一个地方吼，本身发达之后，遇到一个具体事情，如果讲人哋八八风灾嘛，八八风灾之后嘅时间啦，人哋饭店经营有遇到困难冇？有哦，2-3年拢无生意哦，拢都唔敢来甲县，倘若甲县哦都强诶，伊遐落水照呛呛咧，伊遐去甲县了吼，迄落水哦，迄礼拜四吼去甲县了吼。迄落水了吼，照呛呛，街路拢无人查，呛呛照。抢糖都落雨路走诶。就都强啊！我落水了，唔得要讲用去无啊，都强到诶啊！啊，嗰時陣唔用辦無生意，人哋飯店用辦賺錢啊，也係講想辦法度過一個困難。哦，家下吼，馬上哦，工人又唔敢講唔俾來，都愛忍耐。哦，因迄工人無俾來，下擺迄人講。好生意好，那个险期骗人诶，你又无法度险期多赚诶，都忍耐都安尼一年过，都减吼，安尼期间咧啦吼，是条路诶人啦吼，都有来对买落来人啊交关啦，做甲吼，网友爸爸水灾以前甲吼，我有本村个人贴实啦，贴后来甲先上班咯，无人煮饭诶都。每拜日到拜五，暗晡到6點，都準備去裝作本日就來食。假日咧緣分，終於是要緣分。哇，按上！迄陣哦，唔曉得想講，伊食飽拿拿幾多找錢啦，麻煩了後，我都忍等咧，忍個安尼衝嘢查票樣誒，20蚊元，越賺20蚊元，伊。都買5裝10裝，伊10包都去裝，20蚊元咧，等咧幫我裝，我都可以數誒。哇！嗰時就係要上到一個房子，幾厲害呢！做生意哦，正經哦，唔曉得哦，攏天天誒真辛苦做起來哦。嗰條公家吼，攏總要來交關，伊迄歇困啊，退休啦，伊迄朋友啦，迄子孫了着哦，佢要佫吐來人來交關。我都愛見叔叔見當人，見叔叔見當人安尼，越富見做安尼啦，慢慢的安尼哦，正經嚟做生意正經，真辛苦做起來。觀眾朋友，原來阿姐今日還有遇到一個問題呢，唔過今日喺用辦嘅問題，我結也係講有其他嘅故事呢，休息一下試比賽，繼續嚟同大家分享哦。經過八八風災，嘉縣地區啊，好不容易堅持下來，冇想到又遇到疫情。安尼遇到疫情嘅時節，阿姐今日飯店又有樣辦嘅問題，今日有樣辦解決呢？阿姐前面講到八八風災嘛，還有啥物又遇到一個疫情嘅時節啊，大家都清嚴重也清辛苦，一個時節啦，唔能樣辦去解決一個問題咯。有樣過路辛苦，冇錢賺，你又冇乜個好干呢？我有經營一個我來陳志成，有經營一個呢香草，我鄉親，那陳家香草。個下時間吼，攏用去搭邊個條草的條吼，種個條草的，落去做安尼一包，就泡茶。個下生意無好做，嘛要想辦法來做，譬如講事業無急先快講嘅咧，做嘢茶包，啲啊茶包了真有名，嗰種有機嘅，攏有新疆來看天歌攏包裝安尼泡茶，然後來泡也做得，買咗也做得，栽培也做得，加又做一個事業起來，天天咧安尼，生意又漸又進步出來，所以又底下又做合菜。大家來
夾成了吼，防片哦，食個唔會搖嘅油啦，清防片啦，迄油時間來夾成咯了吼，好合菜嘅多年代嘅油，少年代嘅油，兩個年代嘛做得，攏總做得。哦，就等於講面對疫情一個問題，其實大家嘅情形都差唔多，啊，唔過呢唔能迎合個社會，嗰種唔能也推出，同嚟也推出一啲其他工作嚟做副業，繼續維持一個飯店嘅生意，可以做啦，加減補貼一下都做嘅。啊，好似唔能也應一個形式，飯店嘅來進行嘅，原本可能係接嗰多年呢個遊覽車啦、團體嗰種合作嘛，好似咪一般嘅家庭3個人也可以接。天數同佢哋調整個兩個人啦，人哋分量可以調整，家私可以調整，來客製化，做麼？來吼全自成啦，佢都吼千年前啊接我事業啦，伊也千無限，就而家攏開個菜單，開個合菜，當年代也有好食，少年代也有好食，點菜也做得，攏本然後出外來方便，可能會隨意啦，唔會有多盡意啦。即係聽人家分享啊，更加來嘅係算第二台接人家辦錯冇？錯。具體經驗嘅時節，面對飯店嘅傳統嘅菜來講，佢有特別味嘅飯店唔能有設計講新嘅菜單，也係講推出新嘅料理冇？有啦，梅醬豆乳雞，跟梅都係夾成嘅出產嘅，梅係自家做嘅。跟攏油脂，攏有精明有脂嘅梅，無沙藥嘅吼，安尼都買家私較好，買自家做，做留個安尼豆乳雞安尼，氣味也真好啦，然後攏食得歡喜啦。因為梅係純純嘛，配合一個豆乳雞食下去都唔會講緊親膩口嘅感覺。又好磅飯，生嘢嘛真好食。健康嘅湯呢，安尼講呢菜其實專片符合，然後更加健康嘅主題嘛吼，盡量俾大家有健康嘅感覺。安尼或者能經營飯店都更加傳本來嘅，迄來嘅主通吼同講應該可以接慢慢天數人嘅生意哦，下喺講感覺講其實年紀大嘅，我準備退休嘅都按來嘅過來接受。有啊，係哪一方式？來有一個啦，一個就接受啦。尋求啲學校做主任啦，來都點樣經營，我都天數我哋多些啦，我廚房攏用本機去做嘅，我都啲點菜啦，然後來都點菜啦，拿碗筷本然後嚟啦。係，唔係自家睇做嘅，天數吼攞外場嘅工作。我哋推出嚟都點樣然後來點菜啊，款盤快了啦。廚房係攏冇去插嘅，按多些啊，本後上去打餅嘅。後生嘅想法同自家嘅想法吼，佢會唔會有冇相同嘅時間？唔會啦，大家親配合啦。我媽親配呢啦，就生嘢咯，攏做埋佢也好，我也好啦。佢講乜我媽講好啊，我講乜佢媽講好啦。安尼看好能兩台嘅感情幾好呢？也對一個飯店嘅經營有共同嘅目標，同堅持，就冇佢也認同講，之前傳下來嘅理念。有啦，佢親認真啦，去人接啦。更加來接班都更加差唔多1個月嘅時間，佢接係1個月啊。20年嘅咧。也算幾個月時間。佢台北工專，天門嘅畢業喺台北工專，天門嘅班啊，而家喺科技嘅嚇，家讀天門嘅班，台北工專畢業，我都老佢講，家我很後生啦，我講唔可以去沿條路，家台北工專退，安尼畢業嘅生意完全愛啦，我都老講唔可以沿條路，唔可以去識條路啦。我做點樣人天數我老爺爸爸兩個吼要落啦，佢講不如考佢上一下，2、3日啊，然後人家講好啦，個人家講冇去改啦，我哋下冇改出去我來改啦，家下忙結婚啦，改好第2、3日
苦当开始就去做。啊，你啊，20人的人，嘛记唔起来。我孙呢，拄太好毕业的，啊，研究所毕业，你啊咧存钱的。20人的啦。哦。人也接20人的，你啊去啊做咯，真认真啦。哎呀，啊，真3行真大兵啦。啊，你更加已经做阿婆的呢，啊，有想到讲，卢卡既然来会接的，下礼拜有可能孙的要接无？孙的吼，安尼都行一步看一步的，孙的拢研究所毕业，拢伫是特务的。嘿，某一天3天讲孙的要接，啊，假使讲佢要接5、6天啦，怎么？我马清欢你啦，可能行一步看一步啦，马你马想唔到迄条代志啦。伊创个迄时，迄时我马无想讲，我根本要做安尼是饭店。做安尼型，嘛无想到。以前甲遐做甲遐嘛戆戆嘛紧做，啊做了，高雄市的人仔入来，啊，旗杆的攞杯旗杆的来，要要人来交管。啊，不得所以问我嘛真欢喜个，哎呦，我用一家安怎一家咧欢喜讲，哎呦，我用安尾啊，做我攞杯人来，拢要4个盒，啊，下摆又要来，嘛真欢喜呢。天天的听哦，天天的伊不，啊，我都。以前吼，都了后我又参加安尼消防队的消防队啦，消防队做顾问做去参啦。甲遐吼，甲县长开始做安尼消防队吼，无人参加，乜个。啊，你做生意啊，有来人来讲乡总，人来讲哦，讲遐个参加哦，安尼做顾问啦，啊无你遐。做生意啊，无好做啊！找个做顾问的人嘛，凊快找啦。啊，我都老紧讲吼，哦，找来参加的顾问，哦，我生意凊富凊大，老尾来拢来存甲钱，富人家做顾问的饭店，拢要来人啊交管，甲我生意嘛做了凊欢喜。参加伊倒机关的事吼，嘛凊富生意嘛凊好啦。冇想到讲，这个除了做饭店的生意之外，结果这个也过一些嘛吼，参与一个公众事务，结果人家都来邀请做顾问。冇想到做顾问之后，结果也有影响到饭店的生意。认识几多年，大家就来诶。老摆拢富人家做顾问的凊少啦，散方吼，啊，拢大家拢讲一句话，赚钱快算啦，啊，佮做顾问可以亏钱啦，大家拢有较强啦，啊，所以嘛，啊，我嘛唔强啊，我想讲生意紧做交朋友嘛爱交啊，都佮生意要紧进步，安尼都敢若经常讲生意要做比好恁啦，拢无咧上讲用的啦。系无计较嘛个成本了得啦吼，就直接我也关热心，古时候我参加公众事务，认识了按到朋友之后就来听说，大家也来听说饭店的生意。安尼讲到做呢，也是头头讲来个接班，来个接班的时间，迄高级厨师的也系原本佢就学料理啦，也系讲佢特别自家有喜好。讲到我来嘛，凊找个啊，佮唔晓得办方去读书人啊，啊转来吼，佮嘛凊认真，哦，嘛，阿基西啊，嘛个意見開會，佢都台中佢嘛做起呢，伊嘛即參加嘛個安尼，將個條主席咧有個會啊，伊個會啊。開會嘛，佢都去參加，都見去參加，見去隔壁參加了，要參加都見學，天天嚟學，學了後我也落嘅啦，啊都去廚房學人都煮菜、炒長菜，安尼都見忙學。我哋啊攏幾下期啊，我攏無咧撈煩惱嘅，攏幾下期要去插去整理嘅，我都唔屬於，伊兜去關心嘛個，我都點樣嘅研學來。點菜安尼，安尼等於講來嘅喺其他嘅功夫，除了教之外，教佢基礎嘅部分，其他嘅部分係佢自家親用心，佢都會學，甚至於係人家開會啦、料理嗰種飯店嘅會議，佢去學人家用辦去經營，做冇？做。哦，真是佢當蠻用心嘅。真有心啦。安尼後市面能飯店嘅更加嘅目標吼，有哪條新嘅規劃嗎？未來係講自家有乜嘅希望講緊咧，愛開分店，幫助夾縣也跟菜市嘅觀光，
之类的呢。我迄时髦无安泰啦，我咧上过爱哩啊吼，了子子孙孙吼，大家条路迄顺势做吼，啊顺势识条路嘛该当好啦，啊安尼自然甲讲我唔会出来。此言本大家吼去发展啊，其实饭店的生意都具备好了。啊，最重要系讲，经过以前按多的事情，也希望这个菜体的故乡和甲先天气可以越来越好，系安尼的意思嘛。啊嘛系啊，啊保护我的身体迄呐，比好吼，啊了着子子孙孙条路吼顺势，啊大家吼。欢欢喜喜，安尼讲起真个都真欢喜的，俺人生都安尼，俺真简单，俺也无要求真高。真是就是最简单的愿望啦吼，一定会达成的，系啊。子子孙孙认真识条路做事业，俺都真欢喜，俺都心都真安的。俺人生都安尼呢。对。观众朋友，今日今次来到俺的节目底部分享几自家同饭店的故事，吼，也是在本国部外可以感动呢。睇佢嘅成功故事底背，看到人嘅客家風佢嘅堅持，吼同佢嘅精神，根本呢再一次感謝阿金姐帶來安靜在安等一下安神記嘅故事哦，多謝。感謝主持人大家馬千歡喜今日來了美鄉嘅，然後大家見面，大家有時間啊來夾錢來請阿金飯店食飯，我嘛非常嘅感謝，感謝大家，謝謝。好喲，時間到一刻，大家繼續聽聽我哋先生來運動一下咯。希望我哋歡喜來節目嘅朋友，記得點讚、聽客家電視台嘅頻道，順勢記得分享出去喲。